আজ ডিনারর লাগি আমি কিতা কিতা রান্না করমু আপনারার সাথে শেয়ার করমু। অলরেডি আসলে রান্না করি লাইছি, ইখানো তো লাইন ধরাইয়া তো রাখছি। হ্যালো এভরিওয়ান, আসসালামু আলাইকুম, আমি হামিদা ফ্রম হামিদা সোহেনা ভ্লগস। কিতা কররা, সকল বালা আছইন নি? আলহামদুলিল্লাহ, আমি তো অনেক অনেক বালা আছি। তো রান্না করার আগে গেছলাম গি শপো, গিয়া কিছু শপিং কইরা আইছি। এইদিকে শপিং কিতা কিতা করছি আপনারার সাথে শেয়ার কররাম। এগুলা কিন্তু রোজার শপিং নায়, এগুলা প্রায় 2 সপ্তাহ আগে আমার ঘরর লাগি আর কি কিছু টুকিটাকি শপিং ইমার্জেন্সি আছিল, ওগুলা আনছি। একটা কয়ফল আনছি, আর কিছু আইসো থওয়ার লাগি আমি সবসময় চাইরটা করিয়া আর কি কাঁচামরিচ আনি শপ থাকি, আইসো রাখিলাই ইমার্জেন্সি, যখন ঘরো একবারে থাকে না আর শপো যাইতাম পারি না, তখন গিয়া আইস থাকি বার করিয়া ওই চাইরটা আমি আর কি ইমার্জেন্সি ইউজ করতাম পারি কাঁচামরিচ। তো আপনারাও এভাবে রাখবা। এরপরে কেরেলা আনছি তিনটা, এরপরে আদা আনছি, ইখানো বাখরো পাতা আনছি, এরপরে এইদিকে একটা আরও কিছু কিছু জিনিস আনছি। আর মিট চিকেন কিছু আনছিলাম, এগুলা আইসো তো রাখছি। এয়ার ফ্রায়ারর কিছু বাচ্চাইন্তর খানি, এগুলা তো রাখছি আইসো, দেখাইছি না। আর এখানে লাল চিরা, এই চিরাটা বুলে হেলথর লাগি বালা। টিকটকো দেখি সবসময় একজন বইনে তাইন ডায়েট করইন, সো আমিও আসলে ডায়েট কিছু করি, আসলে একদম যেন ফুললি ডায়েট ইলা নায়, আমি মাঝে মধ্যে ডায়েট ছাড়িলাই তারপরে করি। তো লাল চিরা বুলে হেলথর লাগি খুবই বালা, সো একটা আনছি। এরপরে দুইটা পেস্ট আনছইন আমার হাজবেন্ডে দাঁত ঘষাবার, এগুলা বাঙালি শপো মিলে, এগুলা বুলে খুবই বালা, তানর কাছে বালা লাগে। এরপরে অনেক বইনাইন্তে আমারে কমেন্ট করইন, "আপনে কি জাত মিক্স কারি পাউডার খাইন?" আমি রাজা ব্র্যান্ডর সবসময় আনি। তো আমার এই ছোট শপর মাঝে ছোট ছোট প্যাকেট অকল, বড় প্যাকেট আমি এই শপো পাই না, এর লাগি ছোট দুইটা আনছি। কয়েকদিন বার্মিংহাম গেলে বড় প্যাকেট আনমু। এরপরে ইমার্জেন্সি ডাইল দুই জাতর, ওলদা ডাইল আর লাল ডাইল আনছি। এরপরে চানার ডাইলও আনছি, দেখউক্কা লাল ডাইল। সো ওগুলা অইলো শপিং। আমি সবসময় আসলে শপিং দেখাই না। আমার হাজবেন্ডে দুইটা কাবাবর পাউডার আনছইন, একটা অইলো কাবাবর মশলা আর একটা অইলো চপ রান্না করার লাগি চপসর মশলা। আর আরোকটা অইছে TikTok viral fruit, একটা পার্সিমন, আর কুনু কুনু খানোর লেখা থাকে কার্কি। সো আজকে যে একটা আনছি, একটা কার্কি লেখা। আর এর আগে 2 সপ্তাহ আগে একটা আনছিলাম, ওই সমান শপ থাকি, একটার মাঝে পার্সিমন লেখা। এটা আসলে স্পেনর একটা ফ্রুট, এটা খুবই বালা। বা বাংলাদেশো এটা লইয়া অনেক বইনাইন্তে অত সুন্দর সুন্দর নামরে বিগড়াইয়া কততা ভিডিও বানাইন, বালাও লাগে দেখতে। সো আমি আনছি ওগুলা কই আমারও ফেভারিট, আমার আম্মায়ও খাইন, আমার বাচ্চাইন্তেও খাইন, আমার হাজবেন্ডও খাইন, আমি সবসময় ওটা আনি। ইভেন টেস্কোত, আজদাত ইতা আমরার মিলে। সো আমি একটা গ্রোসারি শপ থাকি আনছি। তো তলেদি নাম লেখা দুই জাতর, এরপরে স্পেনর ভাষায়ও লেখা, এগুলা তো আর পড়তাম পারি না। আশা করি আপনারার কাছে আজকে এই শপিংগুলা আমার ভালোই লাগছে। ভালা লাগলে অবশ্যই like, comment, share করবা। আর আজকে কিছু রান্না বান্না শেয়ার করমু, কুনু রেসিপি নায়। আমি রাতকে ডিনারর লাগি কিতা কিতা রান্না করছি ওগুলা দেখাইমু আপনারার সাথে। আর চলুকা, আমরা শপিং করি লাইছি, এখন আমি বারইয়া যাইমুগি একটু খাওয়া দাওয়ার লাগি। আমরা চা নাস্তা করার লাগি গেছলাম গিয়া চায় বিস্কুটো। এটা বাক্কা দূরই পড়ি গেছে, নটিংহামো পড়ছে। সো ইখানো গিয়া আমরা কিছু খাওয়া দাওয়া শেষ করছি। একটা কাজ আছিল, কাজর লাগি গেছলাম, কইতে আও একটু টাউন ঘুরাই আই। তো গিয়া দেখি নয়া একটা শপ, নয়া বলতে কিতা বাক্কা কয়দিন অই গেছে, বাট আমার লাগি নয়া। চায়ওয়ালাত খাইছি, বাট চায় বিস্কুটো খাইছিলাম না। তো চা বিস্কুটো খাইলাম। তারার একটা এত বালা, এত বালা কোয়ালিটির খানি, যেলান দেখরা এর চেয়ে আরও বেশি মজা আছিল খানি, এত মজার টেস্ট আর রিজনেবল প্রাইস, দাম আনমান খানি ঠিক আছে। যদি আমি কম্পেয়ার করি চায়ওয়ালা থাকি চায় বিস্কুটর খানি বেশি, দামও ঠিক আছে আর বেশি বেশি মজা। সো আমি তারারে জাগাত বইয়া রিভিউ দিয়াইছি, আমি কইছি, "তুমরার শেফ কই থাকি আনছো, এত বালার মজার খানি, যতটা ডিশ ইখানো দেখরা সবটা এত মজা অইছিল, এত মজা অইছিল।" তো ওগুলা খাইছি, এনজয় করছি, আমার ছেলেরে লইয়া গেছলাম আর আমি আর আমার হাজব্যান্ড। তো ইখানো গিয়া আমরা বাক্কা সময় বইয়া আস্তে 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 খাইছি। বাক্কা দিন পরে একটা এখানো খানিত গেছি। আসলে কিতা, সচরাচর আমি অত কুনুখানো খানি আপনারারে দেখাই না, কারণ ইতা যে দূরই দূরই পড়ে আর কান্দা কাছায় বালা খানির কুন্তা নাই, তো দূরই টাউনো যাওয়া লাগে। তো দূরই টাউনো দেখইন যেন কাম কাজ, এরপরে বাচ্চাইন কাচ্চাইন ইতা যেদিন আমার হাজবেন্ডর অফ থাকে, এদিন আমার ছেলের স্কুল থাকে। তে যেদিন আমার ছেলের অফ থাকে, স্যাটারডে সানডে, এদিন আমার হাজবেন্ডর কাম থাকে। সো ইলান যাওয়া অয় না ফ্যামিলি লইয়া। আর আজকে সবটা একবারে কান্দাত পড়ি গেছে চকুর সামনে, কই পাইলিছি চান্সে তে খাইলিতাম। তারার খানি তো মজা আছিল। তো এখন খাইতে খাইতে খাওয়া দাওয়া শেষ করিয়া যাইমুগি ঘরো গিয়া আমি ডিনারর লাগি কিছু রান্না বান্না আছে। তো ডিনারো কিতা রান্না করি আপনারার সাথে এই ভিডিওতে দেখাইরাম, দেখতে থাকুক্কা, আশা করি ভালা লাগবো ইনশাল্লাহ। তো বারা থাকি আইয়া এখন তরকারি বওয়াই দিছি। আজকে কুনু রেসিপি দিরাম না। আজকে অনেক দিন পরে সাতকরা দিয়া ভেড়ি মাংস রান্না কররাম। তো একটা বুনা কারি রান্না করমু, কারণ মশলারে ভালো করি বুনিয়া আর সাতকরা দিলাইছি। সাতকরা একটু পাতলা, আর ইটা ফ্রোজেনর সাতকরার লাগি একটু লেটে দিছি। তো এখন ভালো করি বুনিয়া নেই, আর সাতকরা একটু কমাইয়া দিছি, মাংস একটু কম। আর এইদিকে কিতা রান্না কররাম দেখাই আপনারারে। আলুরে একটু ফ্রাই করিয়া নিরাম। চিংড়ি মাছ দিয়া রান্না করমু। চিংড়ি মাছও ওই রকমর ফ্রাই করিয়া নিছি। আর এইদিকে মশলারে বুনিয়া থইছি, আগে মশলা বুনি লাইছি চিংড়ি মাছর লাগি। আমি দেখাইরাম চিংড়ি মাছ। ও দেখউক্কা, বুনিয়া তো মশলা থইছি, এগুলো বিরান করিয়া নিছি। এখন আলু বিরান কররাম, পরে মশলা দিলাইমু। আর থাকবো মজার পনির, পনির দিয়া শাক পনির রান্না করমু। তো আজকে আমার রান্না বান্না কিলান অইলো অবশ্যই কমেন্ট করইন জানো। তো চিংড়ি মাছর মশলার মাঝে আমি আলু দিলাইছি হাফ ফ্রাই করি, তো বেশি সময় রান্না করা লাগতো নায়। আর এই রকমর যারা নয়া খাইন নাকি, ধরিলউক্কা চিংড়ি মাছ ইতা বেশ পছন্দ করইন না, ইভেন বাচ্চাইন্তেও, তো অলান কষা কষা একটা বুনা কারি রান্না করিয়া দিলে তারা খাইতো চায়, ডিফারেন্ট একটা টেস্ট বার অয়। আর ঝাল আর মশলা তো ইটা নিজর কাছে। তো আমি এখনো কুনু শিরা উরা দিছি না, একটা টমেটো দিছি ভালো করি মশলার মাঝে গ্রেভিটা একটু থিক অওয়ার লাগি। একটু শিরা দিমু একটু পরে, আর একটু মশলাটা গিয়া হামাক দোনো ভিতরে। এই সময় আলুরে কষাইছি মশলার মাঝে, এখন এই হাফ ফ্রাই করা চিংড়ি মাছ দিলাইছি। বেশি ইয়ে কুক অই গেলে রাবারর লাখানি অই যায়, তো এদিকে ইয়ে খেয়াল রাখবা। থুড়া মিক্স কারি পাউডার দিয়া চিংড়ি মাছরে একটু ফ্রাই করিয়া নিছি, অল্প তেলর মাঝে আর লবণ দিয়া। তো এখন এই মশলার মাঝে ভালো করি একটু মশলাটারে ভিতরে ঢুকাইয়া দেই, তারপরে ঝুল দিলাইমু, বাখর পাতা আর কাঁচামরিচ দিয়া পরে লামাইলাইমু। তো কিলান লাগলো ইটার রেসিপি যদি চাইন অবশ্যই কমেন্ট করইন জানো, ইনশাল্লাহ রেসিপি দিমু। ইটা ওই আনলে আপনারার সাথে শেয়ার করমু। কষানির লাগি 5 মিনিট রাখিলাইমু, লিড দিয়া ভালো করি রাখি। চিংড়ি মাছর তরকারি অই গেছে। এখন ইটার মাঝে আমি ভালো করি দইয়া আর থুড়া তেল দিয়া পনির যেনে, এই পনিরে আমি একটু ফ্রাই করিয়া নিরাম, একটু লাল লাল অই গেছে, এখন আমি লামাই লইমু। লামাইয়া শাক পনির আমি রান্না করমু। তো আশা করি আপনারার কাছে ভালা লাগছে আজকের ভিডিওগুলা দেখিয়া, অবশ্যই কমেন্ট করিয়া জানাইবা। ওই রেসিপি দিরাম না, ইনশাল্লাহ যদি চাইন রমাদানো আপনারার সাথে আমি শেয়ার করমু শাক পনির কিলান রান্না করইন, আমারে কমেন্ট করিয়া জানাইবা। শাক পনির অই গেছে আমার, আরো 4-5 মিনিট আমি রান্না করলে অই যাইবো। তো আমি আমার হাজবেন্ডে যেলা যেলা কইয়া দিছইন, ওলানো রান্না করছি। আজকে আপনারার সাথে কিতা কিতা রান্না করলাম ডিনারর লাগি, লাইন ধরাইয়া থইছি, এখন আমি আপনারার সাথে দেখাইমু। এইদিকে ভাত বওয়াইছি, এখানোর মাঝে আমি শাক পনির রান্না করছি। এইমাত্র রান্না করলাম, একদম আগুনটা এইমাত্র অফ করছি কারির। কিলা লাগলো অবশ্যই কমেন্ট করবা। এরপরে এইদিকে রান্না করছি সাতকরা দিয়া ভেড়ি মাংস। এই কারিটাও এখন রান্না করছি। আশা করি আপনারার কাছে ভালা লাগছে আজকে আমার ডিনারর খানিগুলা দেখিয়া। এরপরে এইদিকে রান্না করলাম চিংড়ি মাছ, আর আলু আর দুইটা টমাটো দিয়া ইয়ে বুনা কইরা রান্না করছি। আর ইটার মাঝে আর একটু আগর রইছিল, একদিন আগর কারি। তো ওগুলো অইলো আজকে আমার ডিনারর কারি। কিলান লাগলো অবশ্যই কমেন্ট করবা। আজকে আমরা ডিনারও খাইমু মজার মজার খানি, মাশাআল্লাহ। কাজী টেস্কোত সেইলও আইছি, চাউল, তেল ওগুলা নেওয়ার লাগি। আইয়া তো পাইছি না, যেটা চাইছিলাম আমি নিতাম, এটা বেশি পাইছি না, তারপরে তুরা লইছি। তেল আছে 6.50 করি, আর রাইস যেটা আমি নিতাম চাইলাম লাইলা গোল্ড, এটা খুবই ভালা। আমি যে চাইরটা পাঁচটা পাইছি আপনার সাথে শেয়ার করাম, ওগুলাও কিন্তু সেইলও আছে আইবা টেস্কোত। আর ও দেখুকা আমার হাজবেন্ডে বইরা কইছেন বা ভাত খাইতাম। ভাত খাইতা। ভাতে সামথিং বাঙালি। ভাতে মাছে বাঙালি। ভাতে মাছে বাঙালি আমার হাজবেন্ড, তো আমরা ভাত লইছি। এখন আমি দুইটা তেল লইছি, কারণ আমার কাছে 2 দিন আগে আরো যতটা নিছি তেল, তো এখন দুইটা লই লিছি। So because I told you I am ভাতে তেলে বাঙালি। সেইলর শপিং শেষ, আমার ছেলে পানি হাতে, বাবা আস্তে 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 গাড়ি থেকে লাগবো। My wife pretends she forgot her PIN number. In other words, boy, I can't carry this. You have to do it. You fail! Of course I can't. Thanks for pushing me. You're welcome. So, চাউল, তেল, ওটা আনলাম। Go and load it, 'cause I can't do it. The car's not open.